104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ เดือนเมษายนบ้านเฮา ลูกหลานคนใดจะปิ๊กบ้านไปกอด ไปดำหัวคนเฒ่าคนแก่ หยุดกึ๊ดสักหน่อย ก๋านเดินตางปิ๊กบ้านในช่วงแพร่ระบาดของโควิด-19 อาจทำหื้อเกิดก๋านแพร่กระจายเจื๊อจากผู้เดินทางเข้าสู่หมู่บ้านของเฮา และสู่ผู้สูงอายุ กาว่าคนตี้มีโรคประจ๋ำตั๋ว ซึ่งเป๋นกลุ่มตี้เสี่ยงตี้สุดต่อก๋านเจ็บป่วยรุนแรง และอาจนำไปสู่ก๋านเสียชีวิตได้ เนื่องจากคนตี้บ่มีอาก๋าน หรือมีอาก๋านเล็กน้อย ก็สามารถแพร่เจื๊อโรคได้ เพื่อเป๋นก๋านฮักษาความปลอดภัย และป้องกันก๋านแพร่ระบาดตี้อาจจะเพิ่มขึ้น ผู้เดินตางปิ๊กบ้านต้องแยกตั๋วจากผู้อื่นอย่างน้อย 14 วัน พร้อมตึงแยกเครื่องใจ๊และห้องพักออกจากคนอื่น สวมใส่หน้ากากอนามัยตลอดเวลาตี้ออกจากห้องพัก เว้นระยะห่างจากกั๋นตั้งแต่ 1.5 ถึง 2 เมตร หลีกเลี่ยงก๋านใกล้ชิดสัมผัสผู้อื่น ล้างมือด้วยสบู่ กาว่าเจลแอลกอฮอล์ บางคนบ่ได้ปิ๊กบ้าน ก็สามารถใจ๊เทคโนโลยีในก๋านสื่อสาร สร้างความใกล้ชิดแตน เพื่อเลี่ยงความเสี่ยงในก๋านแพร่โรคไปยังบุคคลอันเป๋นตี้ฮักได้ และหากใผตี้ติดเจื๊อโควิด-19 แล้ว ควรดูแลตั๋วเก่า บ่หื้อแพร่กระจายโรค และคนรอบข้างควรหื้อก๋ำลังใจ๋กั๋นและกั๋น เพื่อเกิดพลังตี้เข้มแข็งในก๋านต่อสู้โรคต่อไป ปี๋ใหม่เมืองปี๋นี้ ฮ่วมปกป้องและป้องกั๋นโรคโควิด-19 ห่างกั๋นสักพัก แต่ยังฮักเหมือนเดิม ด้วยความห่วงใยจากจังหวัดเจียงใหม่ ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจ๋ารย์ทุกๆ ท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมตังหลาย มาแล้ว มาแหมแล้ว รายก๋านเสียงธรรมจากเณรน้อยสังเหลือจากวัดป่าแดง ทั้งนี้โดยก๋านนำของท่านพระครูโฆษิตปริยัติยภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป๋นประจ๋ำทุกวันพุธ จาก 10 โมงจนเถิง 11 โมงโดยประมาณ ดำเนินโดยอาตมาภาพสามเณรสมพงษ์จากวัดป่าแดง ตั้งนี้ญาติโยมหุ้นส่วนธรรมตังหลาย อาตมาภาพนั่งจัดรายก๋านอยู่ตี้วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งตางวัดฝายหินก็มีท่านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานี และเจ้าวัดวัดฝายหิน ทั้งนี้ญาติโยมหุ้นส่วนธรรมตังหลาย อาตมาภาพทำจัดรายก๋านทุกเมื่อเช้าวัน ปี๋นี้เป๋นปี๋ ซึ่งเป๋นปี๋ตี้ 16 ครูบาอาจ๋ารย์เปิ้นบอก อยู่วัดจะไปอยู่บ่ได้ หมั่นไหว้พระสวดโยโกฮ้อง แล้วก็นำธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าญาติโยมฟังพ่อง ซึ่งอาตมาภาพได้ทำต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้สอนเสมอมา ญาติโยมตังหลาย เวลา 10 โมงจนเถิง 11 โมง เป๋นเวลาอันงามอันเหมาะ เพราะหยัง เพราะว่าเป๋นเวลาตี้ญาติโยมก่ำลังทำกับข้าวกับป๋า กวาดกะล้างก๋างครัว ซักเสื้อซักผ้า เพื่อหื้อลูกหลานต้านเต้าได้มีอาหารก๋านกิ๋น ทำความสะอาด เปิดวิทยุฟังไป บางคนก็เอาโทรศัพท์เสียบหูฟัง ฟังไป เพราะฉะนั้นนี่แหละญาติโยมตังหลาย อาตมาภาพเองก็มานั่งอู้นั่งจ๋าญาติโยมตังหลายได้ฟังอย่างเนี้ย เป๋นประจ๋ำทุกวันพุธ มีพิเศษอยู่อย่างนึ่งก็คือว่า แมลง อาตมาภาพจะนำเอาเทปเก่าๆ หรือว่าเทปตี้ผ่านมา เปิดส่งไปยังยูทูบ แล้วก็เมสเซนเจอร์ ไลน์กลุ่ม เมสเซนเจอร์ ไลน์กลุ่ม เฟซบุ๊ก อะหยังต่างๆ หมู่เนี่ย ญาติโยมตังหลาย ตี้เป๋นคอมพิวเตอร์ ตี้เป๋นอิเล็กทรอนิกส์ ส่งไปต๋ามนี้ ญาติโยมตังหลาย เพื่อหยัง มี บาอาจ๋ารย์ มีเจ้าหมู่กั๋น ก็ส่งไปหื้อเปิ้น ส่งไปหาครูบาอาจ๋ารย์โดยเฉพาะ หลายผู้หลายต้านตวยกั๋น ก็บ่ได้โอ้อวดตั๋ว ต้องก๋านความฮู้ความอ่าน เลยส่งไปหื้อเปิ้น เพื่อขอความกึ๊ดหัน ขอความเมตต๋าจากครูบาอาจ๋ารย์ หลายๆ ต้านตวยกั๋นตี้ได้ฟัง หรือว่าบ่ได้ฟังเตื้อ ฟังวันใดก็ขอเมตต๋าคอมเมนต์ หรือว่าติชมกั๋นได้ ติเพื่อก่อ บ่ได้ติเพื่อทำลาย เพราะฉะนั้นญาติโยมตังหลายขอเมตต๋ากับเณรน้อยต๋นนี้ตวย โดยเฉพาะครูบาอาจ๋ารย์ ญาติโยมตังหลาย อาตมาภาพเองบอกแล้วว่าเป๋นบทกลอน ใจ๊มานี่ 16 ปี๋ บทกลอนตี้ว่านั้นคือ ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังได้มา หลายปี๋ดีดัก เพราะฉะนั้นญาติโยมตังหลาย ฟังแล้ว ฮ้ายดีดีฮ้างอย่างใด ก็ติก็ชมกั๋นเข้ามาได้ ญาติโยม เป๋นบทกลอนตี้น่ากึ๊ด น่านำไปประพฤติปฏิบัติ น่าไปอู้ไปจ๋ากั๋น ญาติโยม มันจริงอย่างตี้อาตมาว่าก่อ ตี้บทกลอนเปิ้นว่าก่อ นั่นก็คือว่า ถ้าคนเฮามีธรรมะเหมือนกั๋นทุกตั๋วทุกคน สังคมในครอบครัว สังคมในหมู่บ้าน สังคมในตำบล จังหวัด อำเภอ ประเทศ ก็จะสุขหวานบันใจ๋ กิ๋นอิ่มนอนหลับ แต่ตี้เฮาเดือดร้อนกั๋นอยู่ทุกเมื่อเช้าวัน ก็เพราะว่าหยัง ก็เพราะว่าเฮาบ่ค่อยจะมีศีลมีธรรมกั๋น ศีลธรรมไปอยู่ตี้เจ้าอาวาสเนี่ย ไปอยู่ตี้เจ้าเนี่ย ตี้อยู่ตี้พระสงฆ์องค์เณรเนี่ย อย่างน้อยๆ ญาติโยมตังหลาย ศีลธรรมเนี่ย มันเปรียบเสมือนผลไม้เดียว เป๋นศีลธรรม โบราณเปิ้นถึงบอก ครูบาอาจ๋ารย์เปิ้นก็บอก โดยเฉพาะหลวงปู่พุทธทาสเปิ้นบอก ถ้าธรรมะไม่กลับมาโลกาจะวินาศ ถ้าธรรมะบ่กลับมาเหมือนโลกาจะวินาศ โลกนี้จะวินาศ เปรียบเสมือนพันไม้เร็วๆ ถึงจะใส่ปุ๋ย รดน้ำพรวนดินอย่างไรก็ต๋าม อย่างมาก ก็ทำหื้อผลไม้นั้นขึ้นพ่อง แต่จะทำหื้อมีรสชาติตี้ดีดั้งเดิมนั้นยาก ซึ่งตรงกั๋นข้ามญาติโยมตังหลาย ผลไม้ดี แม้จะรดน้ำพรวนดินเพียงพอประมาณ ก็หื้อผลนักเกินคาด รสชาติก็โอชาเช่นกั๋น ผู้ตี้บ่ได้สั่งสมคุณงามความดีมาก่อน เมื่อประกอบกิจก๋านใดๆ ถึงจะหมั่นอย่างใดก็จ้าง ผลแห่งความดีก็จะปรากฏเต็มตี้ แต่ต้องใช้ความพยายามอย่างหนัก จ๋นเสียเวลานัก ส่วนผู้ตี้สั่งสมคุณงามความดีมาน้อย เมื่อทำความดี ผลดีปรากฏเต็มตี้ตันต๋าหัน ส่งผลตี้เป๋นความเจริญก้าวหน้า ซึ่งเหนือกว่าคนหลายๆ คน ได้อย่างน่าอัศจรรย์ใจ๋ ลองถามก่อน ว่าบุญคือหยัง บาปคือหยัง วันนี้อู้กั๋นสักหน่อย ต๋ามธรรมดาแล้ว บุญคือความอิ่มเอิบใจ๋ บาปคือความเศร้าหมอง แต่วันนี้ลองถามก่อน ลองอู้ก่อนว่า บุญคืออะหยัง บุญคือสิ่งตี้เกิดขึ้นในจิตใจ๋แล้วทำหื้อจิตใจ๋สะอาด ปราศจากความเศร้าหมองขุ่นมัว บุญคือความอิ่มเอิบใจ๋ ก้าวขึ้นจากก๋านตี้ใจ๋สงบ ทำหื้อเลือกกึ๊ด เฉพาะสิ่งตี้ดีๆ ตี้ถูกตี้ควร ตี้เป๋นประโยชน์ แต่บ่ปอแล้วอู้ดีทำดีต๋าม อู้ดีทำดีต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้อู้ได้สอน บุญเมื่อเกิดขึ้นแล้ว ย่อมส่งผลปรุงแต่ง ปรุงแต่งตี้ไหน ปรุงแต่งตี้ใจ๋ของเฮา หื้อมีคุณภาพดีขึ้น คือตั้งมั่น บ่หวั่นไหว บริสุทธิ์ โปร่งใส โปร่งใส บ่อึดอัด อิ่มเอิบ บ่กระสับกระส่าย ชุ่มชื่นเบาสบาย ผ่อนคลาย บ่ตึงเครียด นุ่มนวล ควรแก่งาน ก๋านบุญตี้เกิดขึ้น นี่ยังสะสมไว้ได้แหม ได้แหมนักหนาปาปาน ญาติโยมลองกึ๊ดก่อยนะ ส่วนคนทั่วๆ ไป ญาติโยมตังหลาย เถิงแม้จะผ่อบ่หันบุญ แต่ก็สามารถฮู้ สามารถฮู้อาก๋านของบุญ หรือผลของบุญได้ คือเมื่อเกิดขึ้นแล้ว ทำหื้อจิตใจ๋ชุ่มชื่นเป๋นสุข เปรียบได้กับไฟฟ้า ซึ่งเฮาผ่อบ่หันตั๋ว ผ่อบ่หันตั๋วไฟฟ้าโดยตรง แต่เฮาสามารถฮับฮู้อาก๋านของไฟฟ้าได้ เช่น เมื่อไฟฟ้าผ่านเข้าไปในหลอดไฟ แล้วเกิดแสงสว่างขึ้น มันครบองค์ประกอบ หรือเมื่อผ่านเข้าไปแล้ว ไปในเครื่องปรับอากาศก็ดี พัดลมก็ดี หยังก็ดี ความเย็นเกิดขึ้นเป๋นต้น ญาติโยมผู้ฟังธรรมตังหลาย คุณสมบัติของบุญ ชำระก๋ายวาจ๋าใจ๋หื้อสะอาดได้ นำความสุขความเจริญก้าวหน้ามาหื้อ แต่มันบ่ติดต๋ามตั๋วไปทุกฝีก้าว เถิงแม้กระทั่งไปเกิดข้ามภพข้ามชาติ เป๋นของเฉพาะตั๋ว ใผทำใผได้ ใผบ่สามารถมาลักมาขโมยไปได้ นี่คือบุญ นำมาซึ่งโภคทรัพย์สมบัติหลายอันหลายอย่าง หื้อมนุษย์สมบัติ ทิพย์สมบัติ นิพพานสมบัติหื้อกับเฮาได้ เป๋นเกราะป้องกั๋นภัยในวัฏสงสาร เป๋นปัจจัยหื้อบรรลุมรรคผลนิพพาน ญาติโยมมวลชนตังหลาย บุญในจาติก่อนหรืออย่างใดก็จ้าง เปิ้นแบ่งไว้ เปิ้นแบ่งไว้เป๋นสองอย่าง เช่น บุญช่วงไก๋ คือคุณความดีตี้เฮาทำจากภพแต่ชาติปางก่อน มาจ๋นเถิงวันเกิดออกจากต๊องแม่มา เปรียบเทียบอู้ตั๋วอย่างญาติโยมฟังว่า อย่างเฮาหันคนเกิดอุบัติเหตุ เช่น รถจนก็ดี ไฟไหม้บ้านก็ดี หยังก็ต่างๆ เนี่ย เกิดอุบัติเหตุเอากั๋นง่ายๆ ดีตี้มันบ่ต๋ายเพราะบุญมันได้ทำไว้ ตี้มันแข้งแค่แข้งขาขาห้าน บุญของมัน เพราะฉะนั้นนี่คือตั๋วบุญ ในช่วงไก๋ ในช่วงใก้นั่นคือความดีตี้เฮาทำได้นะ ตี้เฮาทำในภพในชาติปัจจุบัน ตั้งแต่เกิดมาจ๋นเถิงวันนี้ ญาติโยมตังหลาย อาตมาได้ผ่อ มีคนเปิ้นส่งฮูปวิดีโอมา มีละอ่อนอยู่คนนึ่ง อายุบ่เกิน 2 เดือน 3 เดือนนี่แหละ บ่เกิน 2 เดือน 3 เดือนนั่นแหละ ป้อเปิ้นขอหื้อ บอกหื้อ ยิ้มเปิ้นก็ยิ้ม ไห้เปิ้นก็ไห้ ใค่หัวเปิ้นก็ใค่หัว หื้อจู๋จุ๊บก็จู๋จุ๊บหื้อ ละอ่อน 2-3 เดือนนั่นน่ะ ญาติโยมตังหลาย แสดงได้เก่งมากๆ เหมือนกับเปิ้นแสดง ป้อสั่งหื้อไห้ก็ไห้ สั่งหื้อเบะปากก็เบะปาก ยิ้มก็ยิ้ม เปิ้นเปิ้งบอก คนโบราณเปิ้นว่า หลวกหมอกอ้อม หมอกผ้าอ้อมปอก คนจะวอกหัว หงอกตึงหัวมันก็วอก มันเป๋นอั้นเหรอ เพราะฉะนั้นบุญช่วงไก๋ ก๋านสั่งสมอย่างตี้อู้ตะกี้ ก๋านสั่งสมความดีมาแต่จาติปางก่อน ส่งผลหื้อเฮาได้หันในปัจจุบัน เปรียบเสมือนผลไม้ตี้คัดพันธุ์มาแล้ว คัดพันธุ์มันมาดีแล้ว รสโอชะของมันย่อมติดมาในเมล็ด เมื่อนำเมล็ดแก่นมันนั่นน่ะ มาปลูก ต้นของมันก็ย่อมหื้อผลตี้รสอร่อยตันที โดยบ่ต้องทะนุถนอมบำรุงหยังนัก คนเฮาก็เหมือนกั๋น ญาติโยมตังหลาย ถ้าในอดีตชาติสะสมความดีมานักปอ เกิดมาจาตินี้ ก็เป๋นคนใจ๋ใส ใจ๋สะอาด บริสุทธิ์มาตั้งแต่ละอ่อน มีสติปัญญาดีมาตั้งแต่ก๋ำเนิด รูปร่างสวยสง่างาม ร่างก๋ายแข็งแรงสมบูรณ์ แถมบ่ปอมีโอกาสสร้างความดีได้ นักกว่าคนหลายๆ คน ถ้าบ่ประมาท หมั่นสะสมความดีในปัจจุบันเพิ่มนักขึ้น ก็จะเจริญก้าวหน้าได้อย่างรวดเร็ว แต่ถ้าประมาท บ่เอาใจ๋ใส่ในก๋านทำความดีในปัจจุบัน ก็เปรียบเสมือนต้นไม้ เปิ้นฮ้องว่าต้นเป๋นตาลยอดด้วน ยอดกุดออกมาเต๊อะ ยากตี้จะเจริญเติบโตต่อไปได้ บุญช่วงใก้ นี่แหมอย่าง คนตี้กระทำความดีตั้งแต่เล็กแต่น้อยเรื่อยมา เช่น ตั้งใจ๋ศึกษาเล่าเรียน ขยันหมั่นเพียรคบคนดีเป๋นมิตร ฝึกใจ๋หื้อผ่องใสมาตั้งแต่ละอ่อน แต่เล็กแต่น้อย ความกึ๊ดกำอู้ ก๋านทำงานย่อมดีกว่าบุคคลอื่นในวัยเดียวกั๋น เมื่อใหญ่หน้าก้าบานก็ย่อมมีความเจริญก้าวหน้านักกว่าคนอื่น เพราะฉะนั้นญาติโยม เฮาควรสั่งสมบุญ โดยทำความดีเหียตั้งแต่วันนี้ นี่เริ่มต้นปี๋ใหม่ เริ่มทำความดีกั๋นใหม่ก็ได้ ปรับเปลี่ยนปรับปรุง จะได้ส่งผลหื้อมีสติปัญญาดี มีสติดี มีปัญญาดี มีความเฉลียวฉลาด มีความเจริญก้าวหน้าในชีวิตต่อไปในอนาคต ญาติโยมตังหลาย ยกตั๋วอย่าง บ่ใจ้ยกตั๋วอย่าง มีพุทธประวัติ เช่น พระสัมมาสัมพุทธเจ้า ซึ่งได้ทำความดีสร้างสมบารมีมา นับภพนับจาติบ่ถ้วน ในภพในจาติสุดท้าย ตั้งใจ๋จะศึกษาเล่าเรียนตั้งแต่น้อยๆ ขนาดเถิง เมื่อเถิงเวลาออกไปบวชก็ตั้งใจ๋บำเพ็ญเพียร เจริญสมาธิภาวนาเต็มตี้ จึงสามารถตรัสรู้ธรรม เป๋นองค์พระสัมมาสัมพุทธเจ้าได้ เมื่อมีพระชนม์เพียงแค่ 35 พรรษา ญาติโยมลองกึ๊ดก่อนนะ ผลบุญ ผลของบุญ บุญเมื่อเกิดขึ้นแล้ว ก็มีผลกับตั๋วเฮา อย่างน้อยๆ เปิ้นบอกไว้ว่าสี่ระดับ สี่ระดับตวยกั๋น ชำระจิตใจ๋ ก็เป๋นบุญตี้เกิดผลทันที คือทำความดีปุ๊บ ก็เกิดปุ๊บ บ่ต้องรอจาติหน้าจาติใด ญาติโยมลองกึ๊ดก่อนนะ บ่ต้องรอจาติหน้าจาติใด ลองกึ๊ดก่อนเต๊อะ อันนี้คือผลบุญอย่างนึ่ง แถมอย่างนึ่ง เปิ้นตึงบอกว่า สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อธรรมเป๋นตาน ชนะก๋านหื้อตึงหมดตึงมวล ญาติโยมก็ลองกึ๊ดก่อย พุทธเจ้าของเฮา เปิ้นหื้อธรรมมา มีบ่น้อย ตี้สำเร็จเป๋นพระอนุตตรสัมมาสัมโพธิญาณ ได้เถิงกับอนาคามีก็มี ก็ลองกึ๊ดก่อยเต๊อะว่า ทุกๆ คน อาศัยโลกอยู่เปื้อสร้างความดี อาศัยโลกอยู่เปื้อสร้าง อาศัยโลกอยู่เปื้อสร้างความดี อย่างน้อยๆ นี่คือยกระดับจิตใจ๋ โลกตี้เฮาอาศัยอยู่เนี่ย หรือว่าสิ่งต่างๆ ตี้เฮาก่ำลังครอบครองอยู่ตึงหมดตึงมวล มันล้วนแต่เป๋นของโลกโดยแท้จริงตังนั้น แต่บางคน ขาดความเข้าใจ๋ ขาดความเข้าใจ๋ต่อความเป๋นจริง ความเป๋นจริงหยัง ความเป๋นจริงของชีวิต เลยหลงกึ๊ดยึดถือกั๋นว่า สิ่งนั้นสิ่งนี้เป๋นของเฮา ทุกคนจะเป๋นแบบนั้น ส่วนมากจะเป๋นแบบนั้น นั่นก็เมียเฮา นี่ก็ผัวเฮา ตี้เดือดร้อนฮ้อนไหม้ทุกวันนี่ก็ผัวเฮา นี่ก็เมียเฮานะ ญาติโยมตังหลาย หันอยู่ทุกเมื่อทุกวัน ไล่เคาะรถ เคาะกระจกรถเปิ้นต๋ามถนนหนตาง ถามว่า เจนไปไหน แอนไปไหน ตึงวัน อันนี้ ไปบ่ปอนั่นก็ลูกเฮา ส่วนตั๋วเฮาแต๊ๆ ยังบ่มี ญาติโยมตังหลาย แล้วจะมีสิ่งต่างๆ หรือว่าลูกเมียมาแต่ตี้ไหน นั่นเปรียบคล้ายๆ กับว่าเฮาน่ะจุตั๋วเก่า เมื่อเฮาจุตั๋วเก่า โอ้ย เอาละ หวัดขึ้นมาละ เนี่ย มันเป๋นแบบเนี้ย ญาติโยมตังหลาย ขอเวลา 1 นาที เฮาจุตั๋วเก่าแบบนี้ลอ หลงกึ๊ดดู ยึดเอาสิ่งต่างๆ มาเป๋นของ ตี้เป๋นของโลกมาโอบมากอดไว้ เป๋นของตั๋ว ย่อมต้องถูกลงโทษ คือได้ฮับความตุ๊กข์ ความทรมานเป๋นผลตอบแตน ใผโอบใผกอดไว้นักเต้าใด เปิ้นคนนั้น เขาคนนั้น ย่อมได้ฮับความตุ๊กข์ความทรมานนักเต้าอั้น แต่ว่าคนตี้ฉลาด เปิ้นจะกึ๊ดแต่เพียงว่า เฮาเกิดมาในโลกนี้ หอบเอามาเพียงความเปลือยเปล่าต๋อน ต๋อนนั้น มาอาศัยโลกอยู่เปื้อสร้างความดี เปื้อสร้างความดี สิ่งต่างๆ ตี้โลกมีอยู่ เฮาขอหยิบยืมเปิ้นมา ขอหยิบยืมเปิ้นมา เฮาขอหยิบยืมเปิ้นมาใจ๊ก่อน เต้าตี้จ๋ำเป๋น เพื่อยังจีวิตหื้ออยู่รอดปลอดภัย ญาติโยมลองกึ๊ดก่อนนะ บ่สะสม บ่กักตุน อย่าเก็บของมา อย่างทะนุถนอมเมื่อเสร็จภารกิจแล้ว เมื่อเสร็จกิจแล้ว ของก๋านเกิดมาเพื่อสร้างความดี จะยกสิ่งต่างๆ ตี้หยิบยืมมา ปิ๊กคืนหื้อโลกตึงหมดตึงมวล ถ้าเฮาฝึก กึ๊ดหื้อเป๋น กึ๊ดหื้อมีสาระเพียงแค่เนี้ย ก็สามารถปลดเปลื้องความตุ๊กข์ต่างๆ ตี้มีหื้อเบาบาง หื้อหมดสิ้นลงไปได้ ญาติโยม เริ่มต้นปี๋ใหม่ 2565 ปรับมุมมองกึ๊ดใหม่ ลองก้อย เพราะหยัง เพราะก๋านฝึกปรับมุมมองของจีวิตเหียใหม่ ญาติโยมทุกๆ ท่าน เฮาจะปะแต่ความสุขโดยส่วนเดียว แม้จะยังดำเนินจีวิตอยู่ในโลกอันตี้ฮ้อนระอุ บางตี้บางแห่งหนาว บางตี้บางแห่งฮ้อน ตี้เต๋มไปด้วยความตุ๊กข์นานานับประก๋าน ซึ่งก๋านปรับมุมมองหมายเถิงก๋านฝึกกึ๊ดต่อทุกๆ สิ่งตี้เกิดขึ้น มันเป๋นแบบนั้น กึ๊ดหื้อมันมีสาระ กึ๊ดหื้อได้ กึ๊ดหื้อเป๋น กึ๊ดหื้อถูก อย่างน้อยๆ เพื่อเอื้อประโยชน์หื้อกับจีวิต ตี้จะได้เข้าสู่แก่นแท้ของจีวิตอย่างบ่มีความตุ๊กข์ ญาติโยม ธรรมดามุมมองของจีวิตของคนทั่วไป จะมีมุมมองชอบกึ๊ดไปในลักษณะของก๋านได้ หรือสูญเสียในผลประโยชน์เพียงอย่างเดียว ทั้งเพื่อตั๋วเก่า และคนใกล้ชิด บ่เกยกึ๊ดไปในลักษณะตี้เหนือกว่านั้น ว่าอันจะเป๋นประโยชน์หื้อกับจีวิต จีวิตก็เลยต้องวิ่งขึ้นถอยลง ไปกับเรื่องได้มาหรือว่าสูญเสียอยู่เสมอ โดยตี้บ่ฮู้ว่ามันสร้างความตุ๊กข์ความทรมานหื้อกับเฮา หลายๆ ท่านญาติโยมตังหลาย เถิงแม้จะฮู้เป๋นในๆ อยู่พ่อง แต่ก็บ่สามารถจะดีดเอาตั๋วออกมาเหียจากสิ่งตึงสองได้ เพราะความกึ๊ด ความเกยชินต่อแนวกึ๊ดเดิมๆ นั้น มีพลังนักกว่า ซึ่งได้ลงรากฝังแน่นอยู่ในใจ๋มาเมิน แต่ก็บ่เหลือวิสัยญาติโยมตังหลาย แต่ก็บ่เหลือวิสัยตี้จะเพียรพยายามฝึกกึ๊ดฝึกผ่อ แต่ในแง่ตี้ดีมีประโยชน์ ทุกวันนี้ หรือว่าอย่างน้อยๆ 2-3 ปี๋มาเนี่ย โรคภัยไข้เจ็บเข้ามาในบ้านในเมืองของเฮา เช่นโรคโควิด ต๋อนนี้โอไมครอนมาแหมละ บ่จั้งบ่ยั้งกั๋นสักเตื้อ ความงัวยังบ่หาย ความควายก็เข้ามาแหมละ มันเป๋นตุ๊กข์ แต่เฮาต้องเผชิญตุ๊กข์ด้วยใจ๋ตี้สงบ คนเฮาเมื่อมีปัญหา ปัญหาเกิดขึ้น บางทีก็เกิดก๋านสับสนวุ่นวาย จ๋นต้องปรับทุกข์ จ๋นต้องเป๋นตุ๊กข์ ตุ๊กข์อย่างตุ๊กข์ใจ๋กับเรื่องตี้เกิดขึ้นจ๋นเกินเหตุ เลยบ่เป๋นอันกิ๋นอันนอน เถิงแม้กระทั่งจะยืนเดินเตียวนั่ง หยังต่างๆ บ่ว่าจะอยู่ในอิริยาบถใดๆ ก็มีแต่ความรุ่มร้อน ร้อนรุ่ม คอยแต่วิตกกังวลจ๋นทำอะหยังบ่ถูก ผ่อปัญหาบ่หัน แก้ไขปัญหาบ่ได้ เมื่อบ่ฮู้จะแก้ไขปัญหาอย่างใด ก็เอาแต่ไปบนบานศาลกล่าว ไปบนบานศาลเจ้า เข้าหาคนทรงหมอดู กิ๋นเหล้าเมายา สูญเสียเฮฮา พบกับเปื้อนกับฝูง จ๋นก๋ายเป๋นก๋านสะสมปัญหาเพิ่มพูนนักขึ้นไป นักหนาปะปานยิ่งกว่าเก่า เลยเป๋นก๋านยาก เป๋นก๋านยากตี้จะแก้ไขปัญหาหื้อมันป๊นจากความตุ๊กข์ใจ๋ หื้อหมดลงไปได้ แต่ก็ยังปอมีพ่อง คนตี้เกยฝึกกึ๊ดอย่างมีสาระ อันนั้นแหละ ย่อมมีมุมมองของก๋านกึ๊ดตี้ดี มีความฉลาด มีความกล้าหาญ ตี้จะเผชิญหน้ากับความตุ๊กข์ตี้เกิดขึ้น ด้วยหัวใจ๋สงบเย็น ฝึกสติ แผ่มาปอมีสติอันสุขุม ในก๋านกึ๊ดตี้จะบ่หื้อเกิดความตุ๊กข์ขึ้นกับตั๋ว และยังคงคอยเฝ้าต้อนฮับกับความตุ๊กข์ต่างๆ ตี้ผ่านเข้ามาในจีวิตอย่างบ่สะทกสะท้าน เปรียบเสมือนต้นไม้นานาพันธุ์ ตี้เฝ้ารอก๋านมาเยือนของฤดูกาลอย่างสงบนิ่ง ญาติโยมผู้ฟังธรรมตังหลาย บางคน ต๋อนเนี้ย อยากจะหนีโลก อยากจะหนีโลก ลองกึ๊ดก่อสักหน่อย องค์พระสัมมาสัมพุทธเจ้าของเฮาบ่เกยสอนหื้อเฮาหนีโลก บ่เกยสอนหื้อเฮาหนีตุ๊กข์หนีปัญหา และบ่เกยสอนหื้อเฮาทิ้งโลก แต่สอน พุทธเจ้าสอนหื้อเฮากำหนดผ่อ ผ่อหยัง ผ่อโลกต๋ามความเป๋นจริง หื้อกล้าเผชิญหน้ากับความตุ๊กข์ตี้เกิดขึ้นอย่างตรงไปตรงมา บางคนก็จ่ม ปี๋เก่าก็เป๋นอย่างเนี้ย ปี๋ใหม่ ปี๋ 2564 ก็เป๋น 65 65 ก็จะเป๋นแหมละ อย่างเก่านะ บ่ต้องกึ๊ดนัก ญาติโยมตังหลาย อย่าไปกำหนดกึ๊ดเถิงก๋านได้ก๋านเสียตี้มีผลเป๋นทรัพย์ หรือว่ายศต๋ำแหน่ง จื้อเสียง เพราะสิ่งต่างๆ มีแต่จะเพิ่มตุ๊กข์เพิ่มโต้ษขึ้น หัวโขนนะ ญาติโยมตังหลาย คนเฮา แก่งแย่งชิงดีชิงเด่นกั๋น เพราะหัวโขนตังนั้น ทุกๆ วงก๋าน คนเฮาส่วนมาก ร้อยละ 90 ติดข้องอยู่ในโลกธรรม เวลามีทรัพย์ มียศ มีสุข มีคนเยินยอ มีคนก็ลุ่มมัวแต่หลงเพลิดเพลินดีใจ๋ จ๋นลืมตั๋ว จ๋นชนิดตี้ว่า คิงฮู้จักฮาก่อ ว่าฮาเป๋นใผ ฮาเป๋นลูกใผ ตั๋วเก่ายังบ่ฮู้จักว่าตั๋วเก่าเป๋นใผ ป้อตั๋วเก่าเป๋นใผยังบ่ฮู้จัก นำมาถามคนอื่น พอเถิงเวลาเสื่อมทรัพย์ เสื่อมยศ เสื่อมสุข เสื่อมคนเหลียวผ่อ ตกใจ๋จ๋นน้ำต๋าหม่นหมอง มีแต่เรื่องไร้เรื่องเสียตังนั้น ญาติโยมเฮาจะหันได้ มีเศรษฐีหลายๆ คนตี้ตกยาก เถิงกับไปอยู่บ้านพักคนชราก็ยังมี ต้องไปกอยเต๊อะ ไปอู้ไปจ๋าเต๊อะ เปิ้นจะชี้แนะแนวเฮาบอกว่า สมัยแต่ก่อนเปิ้นเป๋นคุณนาย เจ้าใหญ่นายโต สเปเหระ ตี้เฮาฮู้เฮาหันกั๋น พอมาเถิงยุคนี้สมัยนี้ ตุ๊กเข้าดินเข้าหญ้า ลูกหลานบ่ผ่อบ่กอยก็มี เพราะฉะนั้น ปัญหากับความตุ๊กข์มันคนละส่วนกั๋น ถ้าเอามาพินิจพิจารณาผ่อหื้อดี ลองมาผ่อหื้อดี พินิจพิจารณาผ่อหื้อดี ปัญหาอันยิ่งใหญ่ในจีวิตของเฮาคือความตุ๊กข์ ความกลัดกลุ้มตี้อยู่ในใจ๋ ส่วนปัญหาธุรกิจก๋านงาน ครอบครัว ยศต๋ำแหน่ง ก๋านเฮียน หรือว่าสิ่งหยังก็จ้าง มันเป๋นปัญหาภายนอกตั๋วเฮา ถือว่าเป๋นเรื่องรอง หรือว่าเรื่องเล็กๆ น้อยๆ เฮาต้องแยกหื้อออก ญาติโยมตังหลาย ผ่อหื้อหัน เมื่อก๋านงานหรือว่าครอบครัวเกิดปัญหาขึ้น ก็ต้องแก้ไขตี้ก๋านงาน หรือว่าครอบครัว เมื่อจิตใจ๋เกิดความตุ๊กข์ เมื่อเกิดความตุ๊กข์ขึ้นมา ก็ต้องแก้ไขกั๋นตี้จิตใจ๋ แต่เมื่อก๋านงานเกิดปัญหาแล้วเฮาไปตุ๊กข์ใจ๋ แล้วเฮาไปตุ๊กข์ใจ๋ตวย มันก็ก๋ายเป๋นสองปัญหาซ้อนกั๋น และเมื่อปัญหามันซ้อนกั๋น มันก็เลยสับสนวุ่นวาย เกิดความมืดมนขึ้นในจีวิต จ๋นผ่อบ่หันปัญหา แยกกั๋นบ่ออก จ๋นบ่ฮู้ว่าอะหยังคือตั๋วปัญหาตี้แท้จริง จ๋นในตี้สุดเฮาก็ไปลงโต้ษตี้ร่างก๋าย หันได้ก็จะทุกเมื่อเช้าวัน คนฆ่าตั๋วต๋ายนั้นมีวันละบ่กี่ ชั่วโมงละหลายๆ คน ทั่วประเทศ ทั่วโลกตวยก็ว่าได้ โดยตี้ร่างก๋ายมันบ่ฮู้เรื่อง พ่องก็ไปทุบตี๋ทำร้ายร่างก๋าย พ่องก็เอาเหล้ากรอกปาก ร่างก๋ายยังปอใจ๋ วันดีคืนดียังปาตั๋วโดดตึกเล่น บางทีเอาปืนมายิงตั๋วต๋าย เพื่อดับทุกข์ตี้มันเกิดขึ้นในใจ๋ ส่วนร่างก๋ายมันบ่เกี่ยว บ่ฮู้เรื่อง มันเลยซวย ญาติโยม เฮาลองกึ๊ดสักหน้อย ลองกึ๊ดสักหน้อย ลองกึ๊ดสักหน้อยก่อนตี้จะกึ๊ดจะทิ้งครอบครัว ธุรกิจก๋านงานต่างๆ เกิดล้มละลาย หรือว่าสิ่งอื่นๆ หรือว่าก๋านล้มเหลว ซ้ำยังมีหนี้สินแหมท่วมตั๋วตี้ต้องรอชดใช้ หลายคนเลยตุ๊กใจ๋ กึ๊ดนัก กึ๊ดเหียจ๋นเครียด แล้วเครียดเหียจ๋นอยากจะฆ่าตั๋วต๋าย เพื่อหาตางออกหื้อกับจีวิตของ เพราะปัญหาตี้เกิดขึ้นมันเลวร้าย เกินกว่าตี้จะฮับได้ ก๋านหาตางออกหื้อกับจีวิตโดยก๋านฆ่าตั๋วต๋ายนั้นเป๋นวิธีตี้ง่ายเกินไป นี่ตางธรรมเปิ้นว่า ง่ายเหียจ๋นตี้มนุษย์ตี้ใจ๋สูงอย่างเฮาทุกๆ คน บ่ควรจะกระทำ และบ่ควรจะหาตางออกหื้อกับจีวิตในตางนี้เด็ดขาด เพราะอะหยัง ญาติโยม ก็เพราะว่าก๋านฆ่าตั๋วต๋ายนั้น ยังบ่ใจ้ตั๋วตัดสินปัญหา ยังบ่ใจ้ตั๋วตัดสินหรือว่ายุติปัญหาตี้แท้จริง แต่กลับจะเป๋นตั๋วเพิ่มปัญหาแหมตวยซ้ำไป ลองกึ๊ดทบทวนหื้อดีๆ ว่าเมื่อเฮาต๋ายแล้ว ภาระหน้าตี้ต่างๆ จะตกไปอยู่ตี้ใผ ในเมื่อตก น่าจะต้องตกไปอยู่เป๋นของป้อของแม่ ลูกเมียหรือญาติปี้น้อง สิบสาวจาวบ้าน แล้วเฮายังจะกล้าหันแก่ตั๋ว ตัดช่องน้อยแต่พอตั๋ว ทำกับหมู่เปิ้นเหล่านั้นได้ลงคอกา ในเมื่อผู้ตี้ต้องฮับภาระอันหนักอึ้ง คือป้อคือแม่ผู้บังเกิดเกล้า หรือว่าลูกเมีย อันเป๋นตี้สุดตี้ฮักของเฮาเอง ญาติโยมลองกึ๊ดนะ แล้วไหนล่ะ ตี้เฮาเกยบอกว่าฮักป้อฮักแม่นักกว่าใผๆ ในโลกนี้ แล้วจู่ๆ จะมาทิ้งภาระหื้อต้าน หื้อป้อหื้อแม่ตุ๊กใจ๋หนักใจ๋ ซึ่งเปิ้นก็เฒ่าชะแลแก่ชราปอสมควรแล้ว ซึ่งชีวิตนับจะมีแต่จะร่วงโรย ซึ่งบ่ต่างอะหยังกับไม้ใก้ฝั่ง คอยหวังแต่จะฝากผีฝากไข้ หวังตี้จะหื้อเฮาจ้วยปิดต๋าเมื่อเปิ้นสิ้นบุญ แล้วไหนอะ ตี้เกยพร่ำบอกว่าฮักป้อฮักแม่ ฮักเธอคนนี้ยิ่งกว่าป๋าฮักน้ำ จะขออยู่ร่วมหัวจมท้ายกั๋นไปตราบเท่าตี้ความต๋ายจะมาพรากจากไป มีสุขเฮาจะร่วมเสพ ในยามมีตุ๊กข์เฮาก็จะร่วมกั๋นหื้อแก้ จ้วยแก้ไข แล้วคอยเป๋นก๋ำลังใจ๋ต่อสู้ฟันฝ่าปัญหาต่างๆ ตี้เกิดขึ้น แล้วไหนอะ ตี้เกยบอกว่าฮักลูกจ๋นหมดหัวใจ๋ จ๋นหมดชีวิต อยากจะหันลูกๆ ใหญ่หน้ากล้าบาน พร้อมกับความอบอุ่นตี้ได้ฮับ ญาติโยมผู้ศรัทธาตังหลาย เริ่มต้นปี๋ใหม่ 2565 เปิดใจ๋หื้อกว้าง เปิดใจ๋หื้อกว้าง เพราะเฮียนฮู้อนิจ เฮียนฮู้อนิจจัง เฮาจะต้องเปิดใจ๋หื้อกว้างออกไป เพื่อเฮียนฮู้ และยอมฮับในทุกสิ่งตี้เกิดขึ้นว่าสิ่งตึงหมดตึงมวล สามารถพลิกผันเกิดขึ้นได้ต๋ามเหตุผลของมันเอง ของมันเสมอ เช่นเรื่องธุรกิจก๋านงานล้มละลาย ปิ๊กเข้ามาแหม หรือว่าเรื่องอื่นๆ เกิดก๋านล้มเหลว และมันอาจจะเกิดขึ้นได้กับทุกๆ คน บ่ว่าเศรษฐีหรือยากจน เพราะสิ่งต่างๆ ล้วนแต่ถูกห้อยไว้กับความบ่เที่ยงแท้แน่นอนอะหยัง บางทีมันก็เจริญขึ้น บางทีมันก็ถอยลง เสื่อมลง มันเป๋นของมันอยู่อย่างอี้แล้ว เพราะมันเป๋นของตี้มีอยู่กู้กับโลก เมินละ ญาติโยมตังหลาย สมัยพระเจ้าเหง้าหรอก ทุกๆ ชีวิตตี้เกิดมาในโลกนี้ ก็ล้วนแต่ต้องเผชิญหน้าปบปะกั๋นทั้งนั้น แม้ว่าอาจจะมีลักษณะตี้แตกต่างกั๋นไปบ้างก็ต๋าม และเรื่องธุรกิจก๋านงาน หรือว่ายศต๋ำแหน่ง เจริญขึ้นหรือว่าเสื่อมลง มันก็บ่ได้เกิดจากก๋านอำนาจของเตวดาหรือฟ้าดินตี้ไหน มันเป๋นกฎธรรมดาตี้มีอยู่ในโลกนี้ เพราะฉะนั้น ขออย่า กึ๊ดหื้อเป๋นตุ๊กข์ ไปกึ๊ดเรื่องราวเหล่านั้น แต่ขอหื้อฮู้จักความเป๋น ขอหื้อฮู้จักว่ามันเป๋นของมันอย่างนี้เอง คือบ่มีความเที่ยงแท้แน่นอนอะหยัง ญาติโยมตังหลาย เพราะฉะนั้นสามารถ อย่างน้อยๆ ยกระดับจิตใจ๋ของเฮา ดำได้ บ่แปลกแหวกแนวอะหยัง อย่างตี้อู้ตะเกียะ ในเรื่องของบาปของบุญ คนใดทำได้ก็เป๋นบุญ คนใดทำบ่ได้ก็เป๋นบาป มันก็เป๋นบาป บางที บุญเมื่อเกิดขึ้นแล้ว มีผลกับตั๋วอย่าง ตี้บอกสี่ระดับด้วยกั๋น ระดับจิตใจ๋ ระดับจิตใจ๋เป๋นบุญตี้เกิดผลทันทีคือความดี ทำความดีปุ๊บก็เกิดปั๊บ บ่ต้องรอจาติหน้า เกิดขึ้นเองโดยในใจ๋ของเฮาเองตี้ทำได้ เพราะฉะนั้น แท้จริงแล้ว ตี้เป๋นแบบนี้ ก็เพราะในขณะนั้น ผลบาปตี้เฮาเกยทำในอดีต ก่ำลังส่งผลอยู่ นึกอย่างนี้ ญาติโยมตังหลาย ตุ๊กเมื่อเช้าวัน แต่บุญตี้ก่ำลังทำอยู่ในปัจจุบันย่อมบ่ไร้ผล เมื่อเฮาตั้งใจ๋ทำบุญต่อไปโดยบ่ย่อท้อ และบ่ทำบาปนั้นแหม เคราะห์กรรมนั้นย่อมหมดสิ้นไปได้ ได้ฮับผลของบุญคือความสุข ความเจริญ ความสำเร็จ ได้อย่างเต็มเม็ดเต็มหน่วยในที่สุด ญาติโยมตังหลาย คนตี้ทำบุญทำกุศล สำหรับระดับสังคม เมื่อทำความดีมาแล้วอย่างเต็มตี้ บ่ว่าจะไปอยู่ บุญก็จะส่งผลหื้อเป๋นบุคคลตี้สังคมยอมฮับนับถือ ได้เป๋นผู้นำสังคม เป๋นผู้นำของสังคม และจะเป๋นผู้ชักนำสมาชิกในสังคมหื้อทำความดี โดยอย่างทำหื้อเกิดความสงบร่มเย็น และความเจริญก้าวหน้าขึ้นในสังคมนั้นๆ โดยลำดับ ตั๋วอย่างอู้กั๋นง่ายๆ ตั๋วอย่างผลของบุญ ผู้ตี้มีอายุยืน เพราะในอดีตบ่ฆ่าสัตว์ตัดชีวิต เปิ้นว่านะ ผู้ตี้บ่มีโรคภัยไข้เจ็บ เพราะในอดีตบ่เกยรังแกหรือว่าทรมานสัตว์ ผู้ตี้มีบารมีสมบูรณ์ เพราะในอดีตหื้อตานด้วยข้าวปลาอาหาร นำมานักหนาปะบ้าน ผู้ตี้มีผิวพรรณวรรณะงาม เพราะในอดีตฮักษาศีล และหื้อตานด้วยเสื้อผ้าเครื่องนุ่งห่มมานัก ผู้ตี้มีอำนาจ มีคนเกรงใจ๋ เพราะในอดีตมีมุทิตาจิต ใค่ทำความดีก็อนุโมทนา บ่อิจฉาริษยา ผู้ตี้ร่ำรวยมีโภคทรัพย์นัก เพราะในอดีตเปิ้นหื้อตานมานัก ญาติโยมตังหลาย เฮาก็จะฮู้ เฮาก็จะหัน อยู่ตึงเมื่อเจ๊าวัน แถมปอผู้ตี้เกิดในตระกูลอันสูง เพราะในอดีตบูชาบุคคลตี้ควรบูชาอย่างมานัก ผู้ตี้ฉลาดมีสติปัญญา เพราะในอดีตคบคน คบบัณฑิต เปิ้นถึงบอกคบบัณฑิต บัณฑิตพาไปหาผล ฝึกสมาธิเจริญภาวนามานัก และบ่กิ๋นเหล้าเมายา แล้วก็มาเถิงข้อตี้ว่า วิธีทำบุญ ญาติโยมตังหลาย มายุคนี้สมัยนี้ ทำบุญออนไลน์ ทำบุญออนไลน์ วิดีโอคอล เฮาจะหันได้ บางคนบ่มีเวลา ลุกขวาย ฝากเปิ้นทำบุญใส่บาตร ตักบาตรทำบุญ ถวายสังฆทานอย่างต่างๆ มีก๋านตรวจน้ำสังฆทานชุดละอั้นตะอี้ เพียงแต่โอนเงินหื้อเปิ้น เปิ้นก็จะทำบุญหื้อเฮา ไปทำบุญตี้วัด ไปทำบุญกับตุ๊เจ้า เปิ้นก็ปั๋นปอนหื้อ ก็ตรวจน้ำหื้อ อันนี้วิธีทำบุญอย่างนึ่ง ก๋านทำความดีญาติโยมตังหลาย ทุกอย่างล้วนได้ผลออกมาเป๋นบุญตังนั้น แต่เพื่อหื้อง่ายต่อก๋านเข้าใจ๋และนำไปปฏิบัติ พุทธเจ้าของเฮาเปิ้นแบ่งวิธีทำบุญออกเป๋น 10 ประก๋าน อู้กั๋นง่ายๆ ต๋ามศัพท์บาลี เปิ้นบอกว่าบุญกิริยาวัตถุ 10 บุญกิริยาวัตถุ 10 ได้แก่ ทาน คือก๋านบริจาคทรัพย์สิ่งของกับผู้ตี้ควรหื้อ ศีล คือก๋านสำรวมก๋ายวาจ๋าหื้อสงบเรียบร้อย บ่สร้างความเดือดร้อนกับตั๋วเก่าและคนอื่น สาม ภาวนาคือก๋านสวดมนต์ ทำสมาธิ อ่านหนังสือธรรมะ ฟังพระสงฆ์องค์เณรพ่อง ยุคนี้สมัยนี้ ญาติโยมตังหลายพิมพ์เข้าไปในกูเกิล ยูทูบ ฟังหลวงปู่หลวงพ่อได้ทุกคน ทั่วประเทศ ทั่วโลก ฟังได้ เลือกเอา จะเอาง่าย เอายาก จะเอาจั๊นไหน ระดับไหน จะเอาก้าบาลีก็มี จะเอาตึงแปลก็มี สะปะ มีหื้อหมด ยุคนี้สมัยนี้ อันก็ คืออปจายนะ คือก๋านมีความเคารพอ่อนน้อม ต่อผู้มีพระคุณ ต่อผู้มีคุณธรรม ไวยาวัจจะ คือก๋านขวนขวายช่วยเหลือในกิจที่ชอบ ปัณฑิตานะ คือก๋านอุทิศส่วนบุญส่วนกุศลหื้อกับคนอื่น ปัตตานุโมทนามัย คือก๋านอนุโมทนาบุญตี้ผู้อื่นทำ เปิ้นทำบุญ เปิ้นบอกบุญมา เฮาก็สาธุ อนุโมทนาสาธุ ธรรมสวนะคือก๋านฟังธรรม อย่างญาติโยมฟังมาเดี๋ยวเนี้ย เป๋นเวลา อย่างสถานีวิทยุ FM 104.5 ของวัดฝายหินนะ เปิดฟังได้ตลอด 24 ชั่วโมง โดยบ่มีโฆษณา โดยมีโฆษณา มีแต่ธรรมะ หื้อญาติโยมฟังได้ มีพระเถรานุเถระ พระสงฆ์องค์เจ้า ผู้มากด้วยพรหมปัญญา มานั่งอู้นั่งจ๋าหื้อญาติโยมฟัง เอาธรรมมาเทศน์หื้อฟัง มีทั้งละคร มีทั้งนิทานอย่างต่างๆ โอ้ ญาติโยมฟัง เอานิทานมาเล่าหื้อฟังนะ ตลอด 24 ชั่วโมง 104.5 ของวัดฝายหิน พิมพ์เข้ามาในยูทูบได้เลย จะฟังเมื่อใดก็ได้ นอนฟัง นั่งฟังก็ได้ ธรรมเทศนาคือก๋านแสดงธรรม บ่จ๋ำเป๋นต้องตุ๊เจ้า จะเป๋นต้องเป๋นตุ๊เจ้า ญาติโยมตังหลาย อู้สู่กั๋นฟังก็ได้ นั่นคือก๋านแสดงธรรม บ่ได้อวดตั๋วหรอก เป๋นก๋านแสดงธรรม ว่าวันนั้นไปฟังหลวงพ่อนั้น วันนั้นอย่างอี้ เป๋นอย่างอี้ ถ้าเกยได้ฟัง เกยได้อ่านหนังสือหลวงพ่อนั้นเป๋นอย่างอั้นนี้ เกยได้อ่านพระไตรปิฎกเป๋นอย่างอั้นอย่างอี้ เฮาก็อู้เปิ้นฟังได้ ญาติโยมลองกึ๊ดก่อนนะ เป๋นแบบนั้นเนาะ ทิฏฐยุกรรม คือก๋านปรับปรุงความคิดหันของตั๋วหื้อถูกต้อง ญาติโยมจะไปกึ๊ด ว่าตี้อาตมาอู้น่ะมันถูกหมดทุกอย่าง พระพุทธเจ้าบอก ฟังโดยแยบคาย แล้วนำไปพิจารณา หื้อมันฮู้แจ้งแทงตลอด ตี้อู้ไปนั้นมันถูกกับจิตจริยาของเฮาหรือไม่ มันถูกต้องอย่างครูบาอาจ๋ารย์เปิ้นว่าหรือไม่ ถามพระผู้อื่นดู ผู้ฮู้ดู ว่าถูกต้องหรือไม่ ถ้ามันถูกต้องก็เอาไป ก็เอาไปปฏิบัติ อันใดบ่ถูกต้องบ่ต้องเอาไป ขว้างเนี่ย วางไว้เนี่ย อันใดมันถูกกับจิตจริยาของเฮาก็ว่าไป อันใดมันบ่ถูกกับจิตจริยาของเฮาก็วางไว้ ก็แค่นั้น ญาติโยมตังหลาย นี่คือทิฏฐุกรรม คือก๋านปรับปรุงความคิดหันของตั๋วหื้อถูกต้อง เพราะฉะนั้นบุญกิริยาวัตถุ 10 มี ตี้เปิ้นอู้กั๋นง่ายๆ อู้กั๋นง่ายๆ แบ่งหรือว่ารวบรวมได้สามอย่าง ทาน ศีล ภาวนา ทานหื้อแก่ ทานหื้อ ปัตติทานะ ปัตตานุโมทนา เป๋นก๋านฆ่าความตระหนี่ถี่เหนียวออกไป ฆ่าหยังก็ฆ่าได้ แต่ฆ่าความตระหนี่ถี่เหนียวของคนเฮานั้นมันยาก ญาติโยมตังหลาย ศีลได้แก่คือปัจจายะ ไวยาวัจจะ เป๋นก๋านป้องกั๋นตั๋วบ่หื้อได้กระทำชั่ว นึกเหียว่าตั๋วเก่าก่ำลังมีศีล ต๋อนนี้มีศีลอยู่ เฮาบ่ทำบาปทำกรรมอย่างต่างๆ ภาวนา ได้แก่ภาวนาเป๋นธรรมสวนะ ธรรมเทศนา เป๋นก๋านฝึกตั๋วเก่าหื้อสะอาด หื้อฉลาด หื้อมีสติปัญญาดี หันก่อญาติโยมตังหลาย ภาวนา บ่ใจ้นั่งเข้า นั่งพุทโธ ธัมโม สังโฆ สัมมาอรหัง หยังต่าง ภาวนานะ คือภาวนาทบทวนจิตใจ๋ของตั๋วเก่าว่า สิ่งตี้ทำอยู่ หรือว่าทำต่อไป หรือว่าทำตี้ผ่านมา มันดีหรือมันผิด มันถูกหรือมันผิด มันดีหรือว่าบ่ดี พิจารณาผ่ออย่างว่าศีลห้าข้อ ข้อ 1 ข้อ 2 ข้อ 3 ข้อ 4 ข้อ 5 แต่ละข้อ มันดีสำหรับตั๋วเฮาก่อ นั่นคือสติ ดึงสติปิ๊กมาอยู่ตี้ก๋านภาวนา ดึงภาวนามาอยู่ตี้สติ สองอย่างเหมือนกั๋น หายใจ๋เข้าออกว่าดี หายใจ๋เข้าออกก็ดี เพราะฉะนั้นนี่แหละญาติโยมตังหลาย อู้มา นั่งหลับหูหลับต๋าอู้ ประจมละ เดี๋ยวพอเวลาหมดแล้ว หันทีหันท่าว่าจะต้องนำรายการนี้จากไปละ โอ้ ยังบ่จบ เออ เป๋นแบบเนี้ย ญาติโยมตังหลาย อาตมาภาพได้แปลใจ๋ความในเรื่องของก๋านตี้เอาบทกลอนตี้มาบอก ถ้าโลกนี้มีธรรมประจำที่มาทำดี จะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังได้แบบเนี้ย ยังบ่จบเตื้อ ต้องมาว่าอู้ในวันต่อไป เรื่องของธรรมะนั้นบ่ฮู้จักจบจักเสี้ยงใด ญาติโยมตังหลาย วันนี้เป๋นหวังใจ๋เป๋นอย่างยิ่งว่าญาติโยมคงได้อะหยังมานักก็น้อย เริ่มต้นปี๋ใหม่ในวันนี้ เพราะฉะนั้นวันนี้ญาติโยมตังหลาย ก่อนจะนำรายการจากไป ก็ขอเอางานบุญงานกุศลอู้เอิ้นญาติโยมตังหลาย ซึ่งตางวัดป่าแดงเฮาได้มีต้านพระครูโฆสิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพ พร้อมตังคณะกรรมการ เต้าตี้ผ่านมาได้ไปแป๋งสร้าง ซ่อมแซมเสนาสนะตี้วัดป่าแดงเสร็จไปได้ลุล่วงไปหลายอันหลายอย่าง ต๋อนนี้ยังเหลือผนังหรือว่ากำแปงกั้น กำแปงวัด ยังบ่เสร็จเตื้อ ยังเหลือตังโน้นบนแถวก็มี ตังลุ่มก็มี เพราะฉะนั้นฝากบอกบุญญาติโยมตังหลาย ใผจะร่วมทำบุญสุนตาน อิฐหินดินฝุ่นทราย เหล็กก็ดี ไม้ก็ดี น้อมเรียนเจิญญาติโยมตังหลายโทรศัพท์ไปถามต้านพระครูเจ้าว่าได้ว่ายังขาดหยังพ่อง หรือว่าจะร่วมทำบุญสุนตานเป๋นปัจจัย ก็โทรศัพท์ไปถามต้านพระครูเจ้าว่าได้ เบอร์เปิ้นมีอยู่ว่า 081 881 5690 081 881 5690 ท้ายรายการวันนี้ญาติโยมตังหลายขอกราบขอบพระคุณในน้ำใจ๋ ในน้ำใจ๋ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นายสถานี ผู้เปี่ยมด้วยเมตต๋า เอ็นดูคุณนากับตั๋วน้อยตั๋วนี้ เปิดเสียงอาตมาภาพ เปิดรายการอาตมาภาพ แบ่งเวลาอาตมาภาพ หื้อโอกาสอาตมาภาพได้ฝึกได้หัด กราบขอบพระคุณในน้ำใจ๋ ท้ายรายการวันนี้ญาติโยมตังหลาย วันนี้อาจจะเป๋นวันเกิดของใผคนใดคนนึ่ง อาตมาภาพขออำนวยอวยพรศรัทธาญาติโยมตังหลาย ขอให้มีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอให้ญาติโยมทุกๆ ท่าน อย่าเจ็บอย่าไข้ มั่งมีศรีสุขเหมือนกั๋น ทุกทั่วทุกคนตลอดปี๋ 2565 นี้ ขอเจริญพร ที่จบไปแล้วนั้นเป็นรายการเสียงธรรมจากสามเณร ดำเนิน